హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ కార్టెక్ ఏవి. సో గైస్, ఈరోజు వీడియో ఏంటి అంటే బలెనో 2017 మోడల్ రియర్ రైట్ సైడ్ క్వార్టర్ పనల్ రీప్లేస్ అండ్ రిపేర్ చేశారు. ఇక్కడ చూడండి గైస్, ఫస్ట్ డిక్కీ డోర్ ఓపెన్ చేసి ఇక్కడ సీలెంట్ అనేది ఎక్స్ట్రాగా మనకు పేస్ట్ చేసినట్టు కనిపిస్తూ ఉంది. సో ఈ విధంగా అయితే ఉండదు. సో రోబోటిక్ పంచెస్ అనేవి ఉంటాయి. సో రైట్ సైడ్లో డోర్ ఓపెన్ చేసి చూడండి గైస్, బీడింగ్ ఇక్కడ బీడింగ్ ఓపెన్ చేసి చూడండి. సో ఇక్కడ వెల్డింగ్ స్పాట్స్ మనకి ఇక్కడ కనిపిస్తూ ఉన్నాయి గైస్. ఇక్కడ చూడండి గైస్, సో వెల్డింగ్ చేశారు. ఇక్కడ కట్ చేసి అనేది ప్యానల్ అయితే రీప్లేస్ చేశారు. సో లెఫ్ట్ సైడ్ అనేది యాక్సిడెంటల్ ఏమీ లేదు. సో ఇక్కడ రోబోటిక్ పంచెస్ మనకి ఇక్కడ కనిపిస్తూ ఉన్నాయి. సో రైట్ సైడ్లో ఇలాంటి పంచెస్ అనేది లేవు గైస్. సో మ్యానుఫ్యాక్చరింగ్ నుంచి ఇలా వస్తుంది గైస్. సో మనకి ఇక్కడ లెఫ్ట్ సైడ్ డోర్ బీడింగ్ కూడా ఓపెన్ చేసి చూస్తే మనకి ఇక్కడ రోబోటిక్ పంచెస్ ఉంటాయి. అండ్ చూడండి గైస్, మ్యానుఫ్యాక్చరింగ్ నుంచి ఈ విధంగా అయితే వస్తూ ఉంటుంది. సో రైట్ సైడ్ నుంచి అయితే యాక్సిడెంటల్ అయ్యి పార్ట్ రీప్లేస్ అయింది, రిపేర్ చేశారు. సో ఈ విధంగా అయితే పార్ట్ రీప్లేస్ అయింది గైస్, రైట్ సైడ్ క్వార్టర్ ప్యానల్. సో గైస్, ఈ వీడియో నచ్చినట్లయితే లైక్ అండ్ షేర్ అండ్ కమెంట్ చేయండి. ఏదైనా డౌట్ ఉంటే కమెంట్ చేయండి గైస్. మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి. ప్లీజ్ డూ సబ్స్క్రైబ్.